เว้าเรื่องกินตำหรือว่าส้มตอกส้มตำจั่งซี้ พวกเจ้ามักกินตำแบบใดพี่น้อง ส่วนตัวข้อยน่ะ ข้อยมักกินตำแบบนี้เด้ ตำอันมะยุมะยะ ตำหลายอย่างหลายสิ่งแบบรวมกันโลด อีลุงตุงนังโลดน่ะ มักไปแบบนั้น อันรอบนี้ก็ตำแบบว่าบักหลายอย่างนี่พี่น้อง บ่จักกุ้ง บ่จักปลาหมึก จักอันซี้น บ่จักผักบุ้ง บ่จักเส้นดำนะ ตำรวมกันเข้าโลด ใส่น้ำปลาแดกแซ่บๆ หรือว่าใส่น้ำปูเข้าไปนี่ ป๊าด มักขนาดเลย แต่ว่าพวกตำบักฮอกบักฮุ่งอิหยัง ตำบักถอกบักถั่วจั่งซี้ บัดบ่มักปานใดเด้ ข้อยมักตำรวมแบบสารพัดอย่างแบบนี้ ข้อยก็เลยตั้งชื่อเมนูนี้ว่าตำมะยุมะยะพี่น้อง ตำมะยุมะยะ ผู้ใดใจดีมีชื่อที่มันงามกว่านี้ หรือว่าชื่อที่มันเป็นตาแซ่บกว่านี้ อันตั้งชื่อให้ข้อยแหน่พี่น้อง ข้อยเฮ็ดกินประจำในอาทิตย์หนึ่งเทื่อสองเทื่อพุ้น ตำแบบนี้นะ แต่หากว่าบางเทื่อก็บ่ได้ว่าเครื่องหลายปานนี้เนาะ แต่ว่าจะต้องมีเส้นดำหรือว่าผักบุ้งจั่งซี้เนาะ ใส่อันกุ้งบ่ ใส่ปลาหมึกบ่ หรือใส่หอยจั่งซี้นะ แต่ว่าครั้งนี้ใส่หลายอย่างโพดพี่น้อง ใส่ไปห้าหกอย่างพุ้นน่ะ ตำยั่วยะยั่วยะใส่กันโลดนั่น กินบักหลายหนึ่ง ข้อยละงึดเจ้าของนี่ ตำมาก็บ่มีไผกินนำ ก็หากว่ากินเบิดซุเทื่อเด้ ยอมใจเจ้าของว่ากินหลายกะดักกะดอ ใส่ปลาแดกภูแสงจันทน์เข้าไปนี่แซ่บๆ โลดพี่น้อง เหมือนมีคนทักมาถามว่า ปลาแดกเจ้ามันก็แซ่บแท้อยู่ว่า คันแซ่บแท้ข้อยสิซื้อนำเจ้า ว่าซั่นอีก โอ้ ข้อยละจักสิว่าเนาะ แซ่บบ่แซ่บก็เบิ่งแต่ข้อยกินแต่ละเทื่อนั่นล่ะ ก็แซ่บล่ะ คันสิว่าไปเนาะ คันสิบอกว่าปลาแดกข้อยมันบ่แซ่บ มันเหม็น มันคาว มันก็บ่แม่นพี่น้อง เฮาก็ต้องบอกว่าปลาแดกเฮามันแซ่บ มันนัวตั๊วเนาะ ซ่างว่าเด้ ซ่างถาม แต่ละบ่ได้โกรธบ่ได้เครียดหยัง แต่อยากหัวซื่อๆ ว่าคนเฮานี่ถามก็ถามแปลกๆ ถามว่าปลาแดกเจ้ามันก็แซ่บแท้อยู่ว่า คันแซ่บแท้สิซื้อนำ ว่าซั่น เบิ่งสีสันเอาเด้อพี่น้องเด้อ หรือว่าอยากฮู้ต้องลองเอาเด้อ